So here you collect the images of VMAY kernel application patterns. Discover drive, Delta drive, Simulation drive. So BFD block diagram, BFD functional diagram. Next discover BFD manual. Okay, download here. BFD block diagram. Function diagram. Next VFD VBF curve functions. Okay. Next VBF different applications for fans, conveyors, next extruders. Other rakarakal applications ke rakarakal settings unde VBF. దాని తర్వాత బిఎఫ్డి ఇన్ క్లోజ్ లూప్ అప్లికేషన్ బిఎఫ్డి ఇన్ క్లోజ్ లూప్ అప్లికేషన్ నెక్స్ట్ బిఎఫ్డి బిఐడి లూప్ అప్లికేషన్ ఎగ్జాంపుల్ బిఎఫ్డి పిఐడి లూప్ అప్లికేషన్ అప్లికేషన్ ఎగ్జాంపుల్ ఇవి బ్లాక్ డయాగ్రామ్స్ కరెక్ట్ ఇమేజెస్ బిఎఫ్డి VBF కట్ అప్లికేషన్స్ అంటే VBF క్లోజ్ లూప్ అప్లికేషన్ మీ ఎన్కోడర్ అంటే క్లోజ్ లూప్ అప్లికేషన్ మీ ఎన్కోడర్ ఇంకోటి PID ఫర్ టెంపరేచర్ కంట్రోల్ VBF వాళ్ళకి మనల్ని కూడా సబ్స్క్రిప్షన్లో ఇవ్వాలి రాష్ట్ర సార్ మేము కూడా ఇన్స్టాల్ చేసినామని VFD ఇప్పుడు మన దాంట్లో VFD ఉంటారు గ్లోయర్ VFD పెడతాం మీరు సో బాలగారి ఓకే ఇప్పుడు ఇక్కడ వరకు క్లియర్ సో ఈజ్ ఆస్కింగ్ వాట్ ఈస్ ద ఫుల్ ఫార్మ్ ఆఫ్ VBFD ఓకే కెన్ ఎనీవన్ టెల్ వోల్టేజ్ ఇట్ అంటే మంచిగా పడుతుంది కిటికీకి లైట్ ఫేడ్ అయితే V is voltage. V first one is variable voltage, variable frequency drive. What are the two parameters we are varying? Voltage and frequency. Variable voltage, variable frequency drive. It's called. So these two things we are doing with the VFD. This is smart one controlling the motor power using power electronics. So how is VFD controlling the motor voltage and the frequency? What circuit does it have? How does it control the motor? How it varies the motor frequency? How it varies the voltage? We will discuss. Okay. వాట్ ఈస్ ద ఇన్పుట్ ఇన్పుట్ ఈస్ 3 ఫేజ్ పవర్ R బై V ఓకే ఇన్పుట్ ఈస్ 3 ఫేజ్ సప్లై 440 వోల్ట్స్ 50 హెర్ట్జ్ వాట్ వి ఆర్ డూయింగ్ విత్ VFD సో విత్ VFD we are making this voltage variable 0 to 440 or higher okay with the VFD we are able to change the voltage 0 to 440 it is fixed atlane we are also able to change the frequency 0 to 50 hertz or 0 to 600 hertz varaku untadi okay 600 hertz thus idi this function VFD is doing So how it is doing, we'll discuss now. How it is able to change the voltage, how it is able to change the frequency, what circuit it will have. Okay? Frequency is isotropic. So what is there in the VFD?
how to say, how to get the variable voltage, how to get the variable frequency. How you do? How you will vary the frequency? ఇప్పుడు ఏసీ అనేది, ఏసీ అంటే ఇట్స్ సైన్ వేవ్, ఓకే. అండ్ దిస్ టైప్ ఆఫ్ సైకిల్స్ హౌ మెనీ ఆర్ గెటింగ్? 50 సైకిల్స్ విల్ గెట్. దిస్ ఇస్ వన్ సైకిల్, యూఆర్ గెటింగ్ 50 సైకిల్స్ లైక్ దిస్, 50 హెర్ట్జ్, ఓకే, 50 హెర్ట్జ్ పర్ సెకండ్. నౌ ఐ హావ్ టు కన్వర్ట్ దిస్ ఇన్ టు వేరియబుల్ ఫ్రీక్వెన్సీ. What circuit it will have? So very simple. To make, this is a AC input. It will first make the tapper open. Okay. So making AC to DC is called converter section. Means its symbol is rectifier. Okay. So first we are making what, how does VFD work, what circuit it has. First part it will make AC to DC, okay. Then this DC bus, how much you will have, 450 volts AC in the board, a DC generator. ఫోర్ ఫిఫ్టీన్ is RMS value, ఎంత వస్తుంది కన్వర్టర్? So 600 volts you will get DC bus. This DC you are supporting with capacitor band. Okay. This DC is again converted to desired AC. Aapko kitna frequency hona utna frequency mein convert hota hai. Resistor nahi. Aapko IGBT nahi dega. IGBT. Okay. IGBT. This DC, positive and negative. This DC is again converted into desired AC. This is called inversion section. What are you? Inversion. Exactly. Inversion. Inversion section. Okay. This is the inversion section part. సో కన్వర్షన్ ఇన్వర్షన్ టు ద డిజైర్డ్. సో ఆపు ఐజిబిటి స్విచింగ్ సే యూ విల్ గెట్ 0 to 440 volt, 0 to 50 వేరియబుల్. ఓకే, OSB మార్షన్స్ అంటే స్మార్ట్ మైక్రోప్రాసెసర్ కంట్రోల్, స్మార్ట్ కంట్రోలర్, మైక్రోప్రాసెసర్ కంట్రోలర్ will control the switching of this IGBT transistor. Okay. So this is VFD. ఇప్పుడు దీని సర్క్యూట్ డయాగ్రామ్ ఎవరికి ఇస్తారు? ఎవరికి ఇస్తారా? దీని ఎలా ఉంటుంది? త్రీ ఫేజ్ రెక్టిఫైర్. కానీ ఏమంటారు? త్రీ ఫేజ్ ఇన్వర్షన్ సెక్షన్. ఇప్పుడు త్రీ ఫేజ్ రెక్టిఫైర్కి ఇస్తారు? ఇది అదే ఉంటుంది. వాట్ విల్ కన్వర్షన్ హ్యావ్? ఇన్పుట్ ఈస్ త్రీ ఫేజ్, ఓకే, ఫర్ దిస్ VFD. దాని తర్వాత గీసేటు ఒక రేంజ్ ఉంటుంది. ఇప్పుడు దీన్ని డీసీ చేయాలి. ఎట్లా పెడతాం? ఇక్కడ ఇట్లా పెడతాం, ఇట్లా పెడతాం, వచ్చేస్తుంది. మూడు డైరెక్ట్ పెడితే వచ్చేస్తుంది డీసీ పెట్టి. అదే మగర్ హాఫ్ సైకిల్ అన్ని పెడతావు ఎట్లా? ఏసీ పెడతాను అడిగింది. కరెక్ట్ కన్నా ఏసీ చేస్తాం బాహర్ ఫ్యాన్ 600 వోల్ట్స్ డీసీ అన్నీ ఇస్తారు.
ఎట్లా గీసినా అంత ఆయన గీస్తున్నాడు అంతే, అది అది కూడా అంతే. ఫుల్ వేవ్ రిటైన్ కంప్లీట్ నాకు కంప్లీట్ కరెక్ట్ గీస్తాం. ఇప్పుడు ఇప్పుడు ఇది ఆన్లైన్ రిటైన్ కదా, ఇప్పుడు ఇది ఫైవ్ మినిట్స్ టైం అవుతుంది లైన్. ఇది ఒక బస్సు అయిపోయింది, ఇంకొక బస్సు అయిపోయింది. ఇప్పుడు ఇది 600 వరకు వస్తుంది బస్సు, 600 డీసీ. ఓకే, యూఆర్ బిట్వీన్ యూఆర్ గివింగ్ 3 ఫేజ్, 1, 2, 3 ఆర్ బై డి. ఓకే, దిస్ ద లోడ్, లోడ్ యూఆర్ కనెక్టింగ్. ఓకే, ఇక్కడ మోటార్ ఫార్మ్ ఉందన్నమాట. ఇది డీసీ కాబట్టి ఫిల్టర్ పెడతాము, కెపాసిటర్ దాన్ని పెడతాం. కెపాసిటర్ అంటే ఇప్పుడు కెపాసిటర్ బ్యాంక్ మనము ఇప్పుడు ఈ డీసీకి కెపాసిటర్ బ్యాంక్ పెట్టాము కదా. ఇక్కడ ఏసీ ఏమైంది, ఇక్కడ నార్మల్ అయింది డీసీ కింద కనబడి ఇక్కడ వోల్టేజ్ వచ్చింది 600 వోల్ట్స్. దిస్ ఈస్ కాల్డ్ వాట్ సర్క్యూట్? రెక్టిఫికేషన్ సర్క్యూట్ ఆర్ కన్వర్టర్ సర్క్యూట్. కన్వర్టర్ ఆర్ రెక్టిఫైర్ సర్క్యూట్. సో ఇప్పుడు ఆర్ ఫేస్ వచ్చినప్పుడు పాజిటివ్ వచ్చినప్పుడు దానికి ఇట్లా లోడ్ లో నుంచి పార్ ఉంటుంది. దిస్ థర్డ్ వీల్ కండక్ట్ టు దిస్ ఫేస్. ఓకే, ఏ ఫేస్ లో వెళ్తుంది ఇప్పుడు ఇది? ఎక్కడ ఎక్కడ నుంచి ఫేస్ ఇప్పుడు దీనికి వెళ్ళాలంటే ఈ డయోడ్ సో ఇక్కడ మనకి డీసీ అవుతుంది 600 వోల్ట్స్. దిస్ 600 వోల్ట్స్ చేసి యు ఆర్ కన్వర్టింగ్ టు ఇన్వర్టర్ సెక్షన్. ఇన్వర్టర్ సెక్షన్ డ్రా చేస్తుంది, ఇన్వర్టర్ సెక్షన్ సేమ్ ఇంతే. కన్వర్టర్ సెక్షన్ ఆపోజిట్ ఈస్ ఇన్వర్టర్ సెక్షన్ రివర్స్. సో డ్రాయింగ్ ఇన్వర్టర్ సెక్షన్ డైవర్ట్ స్విచ్చింగ్ మనకి ఏసీ డీసీ డీసీ టు ఏసీ అవుట్ ఏసీ టు డీసీ ఈస్ బై కన్వర్షన్ యువర్ థింకింగ్. ఏసీ టు డీసీ హౌ యువర్ థింకింగ్ బై దిస్ డీసీ టు ఏసీ స్విచ్చింగ్ ఎక్కడ చూపిస్తుంది డ్రాయింగ్? ఇక్కడ వేస్తా కింద అయి కరెక్ట్ వేసుకో. డయోడ్స్ ఉన్నాయి, థైరిస్టర్స్ కి డయోడ్స్. ఇది ఇన్సులేటెడ్ బైపోలార్ ట్రాన్సిస్టర్ ఇది థైరిస్టర్స్ ఉంటారు. ఓకే, ఓకే, ఇంకోటి లైన్ కరెక్ట్ చేసిండి నేను. ఓకే ఓకే ఓకే, అయితే నువ్వు ఏం చేస్తున్నావు ఇంకా డీసీ పైన ఏసీ ఎక్కడ చూస్తావు బయటికి? ఈ మూడు ఏసీ 1, 2, 3 ఆర్ బై బి. సో బై స్విచ్చింగ్ దిస్ ట్రాన్సిస్టర్ ఇప్పుడు ఇప్పుడు ఇంకో డీసీ ఉంది, ఒక ట్రాన్సిస్టర్ పెట్టిన డీసీ మధ్య వల్ల భయం ఇన్వర్టర్ సెక్షన్ అండ్ ద స్విచ్చింగ్ కంట్రోల్ ఆఫ్ ఐజేబిటీస్ ఇస్ ద స్మార్ట్ కంట్రోల్ సెక్షన్. సో హౌ బిఎఫ్టీ వర్క్స్ అనేది బేసిక్.